안녕하세요. 리뷰하는 리뷰박스입니다. 오늘은 쿠팡에서 가장 잘 팔리는 해당 제품 탑5를 소개해드리려고 합니다. 영상 속 제품 및 자세한 내용은 더보기와 고정 댓글을 클릭해서 확인해주세요. 5위 제품입니다. 높은 평점과 최상의 가성비를 겸비한 제품입니다. 4위는 많은 사람들이 구매 후 사용 후기로 인정받은 핫한 제품입니다. 3위 제품입니다. 실제 구매자들이 극찬한 뛰어난 성능과 품질의 제품입니다. 2위 제품은 많은 사람들이 찜하고 만족하고 있다는 제품입니다. 대망의 1위는 가격과 성능을 모두 잡아 최고의 판매량을 자랑하는 제품입니다. 높은 판매량과 리뷰 평점 위주로 선별하였으니 한번 살펴봐 주시고요. 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드립니다. 감사합니다.